నార్మల్‌గా మనం శ్వాస తీసుకొని వదలటం అనేది ఊపిరితిత్తుల లోపల ఉండే బ్రాంక్యూల్స్ అనే గాలి గొట్టాల ద్వారా జరుగుతున్న ప్రక్రియ అండి. కొన్ని రకాల ఊపిరితిత్తుల సమస్యలలో ఉదాహరణకి బ్రాంకియల్ ఆస్తమా లేదా స్మోకింగ్ చేసేవారిలో ఉండే సీఓపీడీ అనే ఊపిరితిత్తుల సమస్య లేదా సీజనల్ వైరల్ జ్వరాలలో ఉండే బ్రాంకైటిస్ వంటి సమస్యల్లో ఈ బ్రాంక్యూల్స్ అంటే గాలి గొట్టాలు ముడుచుకుపోతాయండి. దానివల్ల శ్వాస తీసుకొని వదిలేటప్పుడు ఒక పెక్యులియర్ సౌండ్ వినపడుతూ ఉంటుందండి. దాన్ని వీజ్ అంటాం లేదా పిల్లికూతలు అంటాము. ఆ శబ్దాన్ని మీరు ఇప్పుడు వినొచ్చు. ఇట్లా పిల్లికూతలను గమనించడం ద్వారా 2 ఉపయోగాలు ఉంటాయండి. ఒకటి పేషెంట్‌కి ఉన్నటువంటి సమస్య ప్రధానంగా ఊపిరితిత్తుల్లో ఉందని తెలుస్తుంది. 2 దానికి అనుగుణంగా టాబ్లెట్స్ లేదా ఇన్‌హేలర్స్ లేదా నెబులైజేషన్ ఇవ్వటం ద్వారా వారికి మంచి ఉపశమనాన్ని ఇవ్వచ్చు.